ఒకసారి ఈ వీడియో చూడండి. గైస్ మీరు కూడా సింపుల్గా చేయాలనుకుంటే సో వీడియోని ఎండ్ వరకు అయితే చూడండి. సో ఇన్స్టాగ్రామ్లో చాలా వైరల్ అయితే అవుతుంది. సో ట్రెండింగ్లో కూడా ఉంది. 1 గిక్లో మన ఫోటోని అయితే జనరేట్ అయితే చేయొచ్చు. సో వీడియోని ఎండ్ వరకు చూడండి. సో వీడియో ఫస్ట్ ఆఫ్ ఆల్ వచ్చేసి మీరు వీడియో క్లిప్ అయితే యాడ్ చేసుకోవాలి. సో వీడియో క్లిప్ యాడ్ చేసుకున్న తర్వాత మీరు వీడియోని ప్లే చేసి మీరు ఎక్కడైతే ఫోటోని యాడ్ చేయాలనుకుంటున్నారో అక్కడ మీరు స్క్రీన్ షాట్ తీసి సో వీడియోని అక్కడ పాజ్ చేసి ఇక్కడ స్క్రీన్ షాట్ అయితే తీయాలి. సో స్క్రీన్ షాట్ తీసిన తర్వాత చాట్‌జీపీటీ అయితే ఓపెన్ చేసుకోండి. చాట్‌జీపీటీ ఓపెన్ చేసుకున్న తర్వాత ఫోటోనైతే అప్‌లోడ్ చేయండి. సో ఫోటోని అప్‌లోడ్ చేసిన తర్వాత నేను ఒక ప్రాంప్ట్ ఇస్తాను. సో ప్రాంప్ట్ వచ్చేసి నేను టెలిగ్రామ్ ఛానల్‌లో అయితే పెడతాను. సో అక్కడ నుంచి మీరు డౌన్‌లోడ్ చేసుకోవచ్చు. కాపీ చేసుకొని డైరెక్ట్ ఇక్కడ పేస్ట్ అయితే చేయండి. సో పేస్ట్ చేసిన తర్వాత వితిన్ 10 సెకండ్స్‌లో మనకి ఫోటో అయితే జనరేట్ అయిపోతుంది. సో ఫోటో జనరేట్ అయిన తర్వాత మీరు వీడియో క్లిప్‌లో యాడ్ చేసేసుకోవాలి. సో అంతే దట్స్ ఇట్ గైస్.